안녕하세요. 제가 이 두 분하고 또 뵙는 이유는 제가 유튜브를 뭐 많이 보진 않는데 특히 저희 그 온라인 판매에 대한 비즈 채널 이게 너무 좀 어그로 그러니까 월 매출 얼마 실질적으로 뭐 뛰고 뭐 직원 몇 명 뛰고 뭐 하면 수익도 별로 안 되는데 뭐 몇 달 만에 매출이 얼마 나왔다 이런 게 사실 조금 저는 좀 피로하더라고요. 필요가 아니라 필요한데 우리 두 대표님을 제가 이렇게 또 모신 이유는 이제 뭐 사실 온라인에서 뭐 경험 많이 하셨잖아요. 네. 그리고 지금 성장 잘 하고 계시잖아요. 그러다 보니까 또 두 분이서 진짜 찐이기 때문에 소통을 또 자주 하시잖아요. 네. 그러니까 이 유튜브 세상, 그러니까 유튜브 많이 보시는데 너무 어그로성에 대한 피로감이 있어요. 그거에 대해서 한번 얘기를 좀 한번 해줘 보세요. 뭐 많이 보시잖아요. 네, 많이 보고 있죠. 믿을만 한 거예요. 뭐 매출 얼마 이런 거 이제 클릭하세요. 뭐 1억, 뭐 10억 낼 수는 있다고 생각합니다. 저는 솔직하게는. 근데 이제 거기에 순수익이 얼마냐 그게 문제죠. 지금 솔직히 로직이 많이 변경돼가지고 스마트 스토어는 많이 유튜브 자체들이 주제로 잘 안 삼고 있고 쿠팡 쪽에 솔직히 지금 많이 유튜버들이 찍고 영상을 많이 올리는데 뭐 거기서 이제 1억 했다, 10억 했다 이렇게 말을 많이 하는데 로켓 배송을 이용해가지고 거기서는 솔직하게 말씀드리면 그냥 중국에 있는 상품 떼서 그냥 로켓에 밀어넣고 팔리든지 말든지 그냥 어차피 쿠팡에서 다 사드리니까 그렇게 해가지고 뭐 1억, 10억 근데 마진이 얼마야 지는 솔직하게 말씀드리기 좀 그렇잖아요. 뭐 7%될 수도 있고 8%될 수도 있고 근데 그게 이제 막 온라인 사업을 한다 이렇게 말씀들을 하시고 계시니까 그리고 요새 이제 쿠팡도 이제 이런 게 점점 막히고 있는 추세고 그리고 나서 이제 제트 배송 요번에 또 많이 변경돼 가지고 하는데 아마 점점 그렇게 내시던 분들은 힘들어지실 거다. 진짜 정석대로 하시는 분들이 결국에는 살아남지 않을까 이렇게 생각을 하고 있습니다. 저는. 오늘 두 대표님 모시기 너무 좋은 게 대표님은 부업이잖아요. 네. 대표님은 전업이고 대표님 전업 입장에서 어떠세요? 전업이나요? 뭐 부업이나요? 아니면 다 한번 얘기해 보세요. 저는 만약에 처음 시작했다면 부업으로 할 것 같아요. 저는 사실 이제 부모님이랑 같이 이제 오프라인 납품부터 시작해서 했었거든요. 그렇기 때문에 온라인으로 수익이 많이 안 나도 생계를 유지할 수는 있었어요. 근데 만약에 제가 혼자 독자적으로 나와서 온라인만 그냥 100% 했다면 솔직히 버티기 힘들었을 것 같아요. 그래서 저는 솔직히 좀 오래 했잖아요. 비엔 대표님보다는. 근데 실질적으로 수익을 못 가져간 해가 더 많거든요. 그렇지만 오프라인에 기존 납품처가 있고 거래처가 있었기 때문에 그걸로만 벌어도 일단 생계는 유지가 됐었기 때문에 제가 이렇게 유지를 할 수 있었는데 그렇기 때문에 만약에 제 가족이 뭐 온라인 쇼핑몰을 하는데 뭐 회사 그만두고 할까요 하면은 좀 반대할 것 같아요. 부업으로 하는 게 더 좋은 것 같고 시도해 볼 수 있는 게 많잖아요. 전업은 사실 고정적으로 가져가야 되는 게 있는데 사실 또 사업이라는 걸 하다 보면 투자도 기본적으로 들어가야 성장이 있기 때문에 전업은 너무 많이 힘들 것 같습니다. 그러니까 이제 대표님들이 사실 두 분도 어떻게 유튜브를 보다가 저를 만난 거잖아요. 네. 다른 사람들 뭐 엄청나게 월 매출 얼마다 어그로 많이 보고 저도 어그로를 끌었을 텐데 그래도 저한테 이제 이렇게 소통이 돼서 이렇게 해보면서 이제 유튜버를 하시잖아요. 네. 그러면 이제 시청자들한테 진짜 솔직하게 얘기하고 싶지 않으세요? 막 어그로보다는 물론 좀 많은 사람한테 알리기 위해서는 좀 뭐 수익이 얼마다 이런 얘기는 좋지만 진짜 찐 정보는 경험한 얘기잖아요. 그렇죠. 그렇죠. 이거 어떤 얘기를 하시는 거예요? 유튜브 이제 시작하셨죠? 네네. 무슨 얘기 하실 거예요? 딱히 저희가 뭐 매출이 얼마다 이런 거는 솔직히 얘기는 별로 할 필요가 없을 것 같아요. 어떻게 저희가 직접 소싱하는 걸 보여드리고 세팅하는 걸 보여드리고 판매되는 걸 보여드리면 그게 전부잖아요. 비즈 채널은. 근데 다들 이제 인터뷰 영상들이 많으니까 요새는 어떻게 해서 그냥 뭐 매출 매덕 하신 분 모셔가지고 어떻게 하고 있다 얘기만 하시지 뭐 이렇게 어떻게 하는지는 자세히는 안 알려주시니까 저희는 그걸 이제 처음부터 어떻게 입점부터 세팅하고 상품 소싱하고 어떻게 판매까지 하는지 상세히 알려드리려고 이제 준비 중에 있습니다. 자, 지금 대표님 말씀이 진짜라면
자, 대표님이 대답해 보세요. 유튜브 이제 두 분이 나올 거잖아요. 네. 거기에 소싱 어떻게 하는지, 또 뭐 그걸로 입점 어떻게 하는지, 세팅 어떻게 하는지, 판매 어떻게 하는지 진짜 유튜브에서 다 말해도 돼요? 본인들의 노하우를? 뭐 말해도 될 것 같습니다. 말해도 뭐 네, 문제 없을 것 같은데. 그럼 다른 유튜버들은 왜 말을 못 하는 거예요? 좀 두루뭉술하잖아요, 다들. 조금 결이 조금 다른 것 같아요. 약간 다른 것 같고 저희는 사실 이때까지 저희 채널도 그렇고 저희랑 같이 이렇게 하고 있는 크루원들한테도 그렇고 항상 말하는 건 항상 똑같거든요. 항상 똑같고 기술이나 뭐 이런 순간적인 것보다는 기법보다는 좀 오래오래 할 수 있는 좀 진짜 장기적으로 있는 그런 것들을 위주로 저희가 말을 하고 있고 그게 뭐 알려진다고 해서 뭐 사실 수천 년 뭐 수백 년 전부터 유통하던 사람들은 다 그런 식으로 좋은 품질의 물건을 좋은 가격에 또 좋은 곳에 노출시켜서 상품 팔고 있었잖아요. 오프라인도 그렇고 온라인도 그렇고. 그걸 저희가 계속 말씀드리는 거고 이게 알려진다고 해서 저희 수익이 줄어들거나 경쟁자가 더 생기는 건 아니라고 생각합니다. 결론적으로 지금 인터넷이 워낙에 이제 엄청 발전을 했고 매체가 엄청 많다 보니까 한마디로 이제 오프라인에서 팔던 걸 그냥 인터넷상에서 파는 거가 맞잖아요. 네네. 그러면 본인들 제품이라든지 뭐 본인들의 어떤 좀 내공이 루트가 있으셔야 되는 게 맞잖아요. 그렇죠. 그렇죠? 응. 그럼 뭐 국내 제조사가 됐든 뭐 중국에서 사입을 하든 본인 제품이 있어야지 그나마 살아남지. 솔직히 지금 다들 초보들 위탁으로 시작을 하신다고 하지만 연습 경기거든요. 그냥 어떤 카테고리가 자기한테 맞는지 그걸 알아가는 과정이지 그거 위탁 가지고 뭐 순수익 뭐 몇백 몇천 버는 거는 솔직히 불가능합니다. 지금은. 옛날 2, 3년 전에는 뭐 중소 키워드 조금 잘 잡아가지고 좀 팔고 이랬어도 로직도 많이 변하고 그렇기 때문에 자기 상품을 진짜 본인이 진심으로 판다고 해야지 그게 팔리지 그냥 던진다? 뭐 이렇게 납품하듯이 그렇게 하면 퍼포먼스는 일으킬 수 있을 것 같아요. 한 2, 3개월? 근데 뭐 1년, 2년, 3년 이렇게 지속적으로 판매하기는 아마 힘드시지 않을까 생각됩니다. 맞아요. 저도 이런 얘기 안 하려고 했는데 한 4, 5년 전에 유튜브판에 들어와서 뭐 어떤 뭐 하나 팔면 얼마가 남는 걸 몇 개를 만들면 월천을 번다 뭐 굉장히 돈 벌기 쉬운 세상이다 이래갖고 아 이게 왜 온라인 사업하면서 오래 한 사람으로서 굉장히 힘들어 죽겠는데 그리고 돈은 돈대로 더 들어가고 사업이 잘 되는데 돈이 더 필요하고 막 돈 빌리러 다녔거든요. 이런 얘기를 이게 왜 이렇게 쉽게 해서 사람들 끌어들일까? 물론 그 중에서 성공하고 그런 사람들은 그 덕분에 성공했다고 하지만 이거를 하지 말라는 건 아닌데 대표님들은 지금 3년, 6년 한 입장에서 새로 하시는 분들한테 정말 지금 알려주고도 있고 한데 10명 중에 1명이 될까 말까 하잖아요. 알려줘도. 그렇죠. 네. 그럼 뭐 준비가 필요한 거예요? 돈도 필요합니다. 솔직하게. 이게 안 되면 안 되는 대로 고민이지만 잘 되면 잘 되는 데도 걱정거리가 많아요. 이게 다들 뭐 무자본 뭐 돈이 적게 든다 하지만 많이 팔릴수록 돈이 더 많이 들어요. 그 천행님 말씀하신 것처럼 잘 팔리면 잘 팔릴수록 계속 돈을 부어야 되고 대출도 많이 받으시고 주변에 있는 대표님들은 보면 사업자 대출도 받으셔서 그렇게 돈을 다 태우시고 계세요. 다 또 그거 주기도 다 틀리잖아요. 그 정상 주기도 다 틀리기 때문에 스마트 스토어는 빠르지만 쿠팡 이런 데서 하면 한 달 반 이상 걸리기 때문에 뭐 어느 정도 만약에 월 매출 월 순수익 1,000만 원 내고 싶으시면 자본금 한 2,000원 들고 시작을 하셔야지 그 정도 퍼포먼스를 아마 내실 수 있지 않을까 생각됩니다. 이게 제 생각인지 모르겠는데 제가 무슨 약간 지금 기자회견하는 것 같은 게 뭐냐면 제가 두 분을 키운 건 절대 아닌데 대표님들이 진짜 3년, 6년 하시면서 이제 진짜 성장한 입장으로서 정말 네. 여러분들 저는 뭐 월 매출 얼마 이런 어그로 당연히 보지도 않고 봐도 사실 뭐 맥락도 없고 사실 롱런 할 것도 아니기 때문에 저는 대표님들 경험한 얘기가 진짜고 수익 인증 다 하셨고 그래서 그냥 더 이상의 이제 좀 혹하는 거 없이 진짜 엄청난 노력들도 많이 하셨잖아요. 대표님 뭐 예전에 막 울고 막 그러셨다면서요. 제가요? 아니에요?
아니에요? 마음으로 많이 울었죠. 근데 이제는 진짜 뭐 이렇게 먹는 거 좀 가격 안 보고 사 먹을 정도로 좀 이렇게 좀 많이 좋아하셨잖아요. 그건 너무 식상한 질문 같습니다. 아, 그래요? 그런 거 많이 봤어요. 뭐 아. 이제는 메뉴판 가격 한번 먹나요? 뭐 이런 거. 야, 예. 그래도 걱정을 합니다. 저희 둘도. 맞아요. 이번 달에 물건이 잘 팔려도 또 물건 사야 되는데 정산이 안 되거나 이러면 또 돈이 부족할 때도 있기 때문에 아, 잘 팔려도 돈이 늘 부족하구나. 이게 6개월, 1년, 1년 반, 2년 이렇게 좀 롤링처럼 잘 돌아가서 조금씩 튀어 나오는 돈이 진짜 저희 돈이지 물건을 팔면 또 사입을 하거나 이렇게 계속 돈이 융통돼야 되기 때문에 잘 팔릴수록 아마 돈이 더 드실 거예요. 그러니까 미리미리 준비를 하시고 그렇게 하셔야지 또 돈 없어서 잘 팔리는데 그만둘 수는 없잖아요. 또 그게 좀 큰 문제인 것 같긴 합니다. 그게 말씀을 정말 알아듣게 말씀드리고 싶은데 이게 하지 말라는 건 아닌데 하시려고 할 때 어려운 거 부딪혀버리면 저거 안 할까? 그래서 혹하는 거 좋은 얘기만 듣고 싶어 하시는데 저는 한 20년 했는데 여기 한 뭐 6년, 3년 한 입장에서 뭐냐면은 카테고리도 경험하면서 좁혀지는 것 같아요. 저 예전에 여러 카테고리 다 올려놨어요. 저는 스포츠를 좋아해서 뭐 스포츠 양말 이런 거 올려놨는데 엉뚱한 데에서 음량에서 주문이 들어오는 거예요. 음향기기. 그게 돈이 되잖아요. 주문이 막 들어오니까. 근데 거기에 카테고리를 파게 되더라고요. 주문이 잘 들어오니까. 지금 대표님도 지금 어떤 카테고리에서 잘 나가니까 그 카테고리에서는 전문가가 돼가는 거잖아요. 맞습니다. 맞죠? 대표님도 마찬가지고. 네. 카테고리만 해도 뭐 한 몇십 가지가 되잖아요. 네. 그 중에서 경험하면서 이거 아니다 기다 하면서 이게 좁혀지면서 여기에 소비자의 니즈는 뭐다 이런 게 알아가지는 거잖아요. 그쵸? 그렇죠. 그럼 여기다가 투자를 할까? 돈도 투자할까? 뭐 이런 생각들을 하시는 게 되는 거잖아요. 그러니까 카페 보면 천행님 카페 보면 그게 제일 이해가 안 되는 게 솔직하게 말씀드리면 네. 광고를 돌릴까요? 이거는 왜 그런 질문을 하는지 이유를 모르겠어요. 당연히 광고를 해야죠. 아니 그거 오프라인 가게를 차렸는데 전단지를 안 돌릴까요? 뭐 이거 홍보를 해야 되지 않습니까? 상품 자체를. 그 광고비 쓰는 거 자체가 아깝다고 하거나 물건을 미리 판매하기 전에 사보고 이렇게 판매를 해야 되는데 그런 거 자체를 투자를 하기 싫다 이러면 안 하셔야죠. 솔직하게 말씀드리면 그거를 이제 질문하는 것 자체는 저는 늘 카페를 보지만 잘 이해가 안 돼가지고 그건 본인이 직접 돌려봐야지 알고 상품성이 있는지 없는지를 확인하려면 지금 같은 경우는 무조건 광고를 돌리셔야 돼요. 당연한 거잖아요. 그게 당연한 건데 그걸 질문을 하시니까. 그러니까 뭐 질문하시기 전에 본인이 좀 어느 정도만 경험을 하고선 이거 질문해도 될까 이게 나올 것 같은데 아예 그냥 처음부터 다 알려줘 좀 이런 게 좀 강하지 않을까? 그런 분들은 안 하시는 게 나을 것 같아요. 진짜 솔직하게 말씀드리면 이거 뭐 위탁하면 돈이 될까요 안 될까요? 해보시면 되잖아요. 광고 돌려볼까요 안 돌려볼까요? 그것도 해보세요. 직접 해보셔야지. 이거 뭐 남들이 한 것만 들어서는 다들 좋게는 말하죠. 저희도 뭐 몇천만 원씩 번다고 하지만 이렇게 다 알려줘도 안 하시는 분들이 태반이에요. 그게 좀 답답한 것 같습니다. 자 이제 너무 말씀 감사하고 제가 갑자기 생각이 난 건데 대표님은 이제 투잡으로 하시면서 월급도 많이 받으시더라고요. 네. 그러면서 온라인 수익도 막 월 3, 4천 수익을 내시니까 순수익을. 네. 대표님은 전업으로 순수익을 2천만 원 내고 계시잖아요. 네. 그러면 이제 대표님은 지금 전업으로서 앞으로 이제 그 돈이 이 대표님은 돈이 조금 그래도 좀 이렇게 쌓일 것 같거든요. 월급이 있으니까 대표님은 쌓이세요? 저는 저 위탁을 주로 하다가, 그러니까 제일 처음엔 사입을 하다가 이제 그다음 위탁으로 해서 실질적으로 돈을 벌기 시작하고, 그리고 이제 비엔 대표님이랑 소통하면서 이제 사입 상품들을 이제 늘려가고 있거든요. 그러다 보니까 이제 자금에 그런 그 애로사항을 지금 느끼는 것 같아요. 그래서 한번 묶였다가 또 확 풀렸다가 또 이게 반복되고 있는 것 같습니다. 그렇죠. 그 관리도 그 계획도 되게 중요하고. 그거에 대해서 비엔 대표님이 조언을 많이 해주셨거든요. 돈 관리를 이렇게 뭐 세금 부분은 따로 통장을 빼놓고 또 뭐 요런 비용들 빼놓을 거 빼놓고 관리하는 것들을 이제서야 조금 많이 와닿는 것 같아요. 오케이. 저는 이제 어떤 유튜버랑도 소통 안 합니다. 근데 이제 두 대표님 이제 유튜버가 되셔서 채널을 운영하시니까 앞으로 정말 진짜 정보만 좀 거짓 정보 하지 마시고, 예? 정말
경험하신 거 잘 좀 공유해 주세요. 노력하겠습니다. 하여튼 오늘 얘기가 저는 진짜 정보라 생각을 하고 저희 천행의 하이셀러 이거 뭐 광고인데 우리 두 대표님이 활동을 하시니까 오셔서 우리 두 대표님의 유튜브도 보시고 카페도 보세요. 서로 좋은 카페 다 저장하셔서 즐겨찾기. 그래서 앞으로 계속 잘 만나시죠. 네. 알겠습니다. 아니에요? 자주 만나면 저희는 좋죠. 뭐가 좋아요? 많이 알려주시니까. 제가 배워야 되는데. 하여튼 오늘 또 모셔서 정말 그러니까 시청자들한테 어떻게든지 뭐가 도움이 될까 해서 한번 또 인터뷰했습니다. 하여튼 또 나와주셔서 너무 감사합니다, 대표님. 네. 네, 다음에 또 한번 나오세요. 네, 알겠습니다. 감사합니다. 네, 감사합니다. 마치겠습니다. 감사합니다.